హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు ఒక్క బ్యాటర్తో 3 టిఫిన్స్ నేను చూపించడం జరుగుతుంది. అదేంటంటే ఫస్ట్ మినపప్పు, దానికి కావాల్సింది ఐటమ్స్ ఏంటంటే 1:4 అండి. ఫస్ట్ మినపప్పు ఒక గ్లాస్ ఉంటే 4 గ్లాసులు ఇడ్లీ రైస్ అండి. ఇడ్లీ రైస్ అంటే చాలా చిన్నగా ఉంటుంది, రైస్ చిన్నగా ఉంటుంది. ఇడ్లీ రైస్ అంటే ఇస్తాడు మనకి, డిపార్ట్మెంట్ స్టోర్లో దొరుకుతుంది, మామూలుగా ఎక్కడ దొరకదు. అంటే మనకి ఎక్కడ ఎలాంటి దగ్గర అంటే స్పెన్సర్స్, మోర్, డిమార్ట్ అలాంటి దగ్గరలో కంపల్సరీ దొరుకుతుంది. సో మీరు తెచ్చుకొని దాన్ని కూడా ఒకసారి మీరు ట్రై చేయండి. రియల్లీ చాలా బాగుంటుంది. ముఖ్యంగా వర్కింగ్ ఉమెన్స్కి అయితే చాలా యూజ్ఫుల్ అండి. ఎందుకంటే ఒక బ్యాటర్ ఉంటే మనం ఇడ్లీ, ఊతప్పం, దోశ ప్లస్ పునుగుల్లా కూడా వేసుకోవచ్చు. ఆయిల్ ఫుడ్ లైక్ చేయడం వల్ల అది స్కిప్ చేయొచ్చు. ఇవి చాలా బాగుంటుంది. ఇడ్లీ కూడా చాలా బాగుంటుందండి. ఆ ఇడ్లీ మనకి తమిళియన్స్ స్టైల్లో ఉంటుంది. నెక్స్ట్ అది మనకి తిరుపతిలోనే అది అవైలబిలిటీ దొరుకుతుంది, తిరుపతిలో ఎక్కువ దొరుకుతుంది మనకి. అలాగే అదే ఇడ్లీతో నేను మీకు ఇంకొకసారి చేసి చూపిస్తాను. ఏంటంటే చిల్లీ ఇడ్లీ అండి. నేను ఒకసారి భువనేశ్వర్ వెళ్ళేటప్పుడు మా బ్రదర్ ఇప్పించాడు. సో నాకు చాలా నచ్చింది. నేను వెంటనే ఇంటికి వచ్చి అది తిన్నాక నాకు నచ్చి వెంటనే నేను ట్రై చేశాను. చాలా బాగా వచ్చింది. సో నేను కూడా అది మీకు షేర్ చేయాలనుకుంటున్నాను. సో నెక్స్ట్ ఒక 3-4 వీడియోస్ తర్వాత నేను మీకు అది షేర్ చేస్తాను. ఫస్ట్ అయితే ఊతప్పం, తర్వాత దోశ, తర్వాత ఇడ్లీ అండ్ దోశ 3 కలిపి కూడా ఒకసారి మీకు చూపిస్తాను. ఓకే ఫ్రెండ్స్, దానికి కావాల్సిన ఇంగ్రీడియంట్స్, దాని ప్రొసీజర్ ఎలా జరుగుతుంది, ఎలా చేయాలన్నది కూడా నేను ఇప్పుడు వీడియోలో నెక్స్ట్ చూపిస్తాను. ఫ్రెండ్స్, ఇప్పుడు 3-in-1 బ్యాటర్ తాలూకా ఇంగ్రీడియంట్స్ చెప్తాను. దీంతో నేను ఇందాక చెప్పాను కదా, ఇడ్లీ, దోశ, కుడుములు, ఊతప్పం కూడా అవుతుంది. దీంతో పుణుకుల్లాగా అవుతుందండి. సో దానికి 1 గ్లాసు మినపప్పు ఇలాగా కడిగేసి నానబెట్టుకోవాలి. దానికి 4 గ్లాసులు రైస్ అండి. ఈ రైస్ చూడండి, ఇడ్లీ రైస్ అంటే మనకి బయట ఇస్తారు. రైస్ చూడండి ఎలా ఉందో, కొంచెం ఈ రకంగా ఉంటుంది ఇడ్లీ రైస్. 1:4 అండి. మినపప్పు మనం ఒకటి వేస్తే 4 గ్లాసులు రైస్ వేయాలి. 2 4 గ్లాసులు రైస్, అలాగే 1 టీ స్పూన్ మెంతులు ఈ రైస్లో మనం వేసేసుకోవాలి. వేసి శుభ్రంగా కడిగేసి నానబెట్టేసుకోవాలి. కడిగేసి నానబెట్టాను చూడండి. ఇది 8 అవర్స్ నానాలండి. నానిన తర్వాత 8 అవర్స్ తర్వాత ముందు మినపప్పు వేసి మెత్తగా రుబ్బిన తర్వాత బియ్యం వేయాలి. అప్పుడు 2 కలిపి అప్పుడు మిక్స్ చేయాలి. 2 కలిపి మటుకు వెట్ గ్రైండర్లో వేయకూడదు. దీనికి కంపల్సరీ వెట్ గ్రైండర్లోనే వేయాలండి. మిక్సీలో వేస్తే మటుకు బాగా రాదు. సో మనకి చెన్నై అటు సైడ్ దొరుకుతుంది కదా, తిరుపతి అటు సైడ్ ఇడ్లీస్, అవి బాగుంటుంది. ఇది 8 అవర్స్ తర్వాత రైస్ అది చూడండి ఇలాగా నానిపోద్ది. కరెక్ట్గా 8 అవర్స్ పట్టాలండి. అలాగే పప్పు కూడా ఒక 4 అవర్స్ నానితే సరిపోతుంది. ఇది 4 అవర్స్ అంటే ఇది ఒక 4 అవర్స్ తర్వాత నేను పప్పు నానేసుకున్నాను. ఫ్రెండ్స్, ఇప్పుడు ఇది నేను మినప్పప్పు ముందు రుబ్బాను చూడండి ఎలాగుందో. ఇలాగా గుల్లగా రావాలి, కనబడుతుందా? అలాగే ఇది కూడా రుబ్బేశాను. బియ్యం చూడండి ఇలాగ ఉండాలి, మరీ మెత్తగా ఉండకూడదు, కొంచెం గరుగ్గా అనిపించాలి. ఇవి 2 ఇప్పుడు ఒక దాంట్లో వేసి కలిపేస్తాను. ఇప్పుడు ఇందులో వేస్తాను. ఇందులో వేసి శుభ్రంగా కలిపేసుకోవాలి. ఇది మొత్తం కలిసిపోయింది. ఇలాగా ఫ్రెష్గా ఉన్నప్పుడు ఊతప్పం వేస్తే ఒక టేస్ట్ ఉంటుందండి. పులిసిన తర్వాత కూడా వేసుకోవచ్చు, అదొక డిఫరెంట్ టేస్ట్. నేను ఇప్పుడు ఫ్రెష్ది కాబట్టి దీంతో ఒకసారి వేస్తున్నాను. ఊతప్పము వేసి చూపిస్తాను, ఒక నిమిషం. నేను హీట్ ఎక్కింది. నేను ఇందులో ఇప్పుడు చేసిన బ్యాటర్ వేస్తున్నాను.
అలాగే దలసరిగా వేసుకుంటే సరిపోద్ది. దాంట్లో కొంచెం ఆనియన్స్, ఊతప్పంలో కూడా చాలా వెరైటీస్ అండి. ఫ్రెష్ కోకోనట్, ఫ్రెష్ క్యారెట్, పనీరు అన్నీ వేసుకోవచ్చు. నేను ఇది సింపుల్గా బేసిక్ చేస్తున్నాను. ఇది దీంట్లో కొంచెం జీలకర్ర, కొంచెం రెడ్ చిల్లీ పౌడర్, ఇలాగ వేసి కాలిస్తే రెడీ అయిపోయినట్టేనండి. ఊతప్పం అయితే అయిపోయింది. ఇదిగోండి ఇలాగా కాలితే అయిపోయింది. ఇప్పుడు నేను ఇది సర్వింగ్ ప్లేట్లో తీస్తున్నాను. ఊతప్పం రెడీ అయిపోయింది. చూడండి, బాగుంది కదా. మీరు కూడా ట్రై చేయండి, చాలా బాగుంటుంది.